예, 여러분 안녕하세요. 오늘은 빅셀과 버그판 리뷰 해보겠습니다. 자, 아직 레벨이 적어서 이 정도밖에 못했습니다. 예전 버전이라서 뭐가 좀 이상하지만 밑에서 무슨 소리가 들릴 수 있습니다. 그리고 감사합니다. 이런 포모 다시 주세요. 그리고 근데 스팅어가 좋아요, 용의 숨결이 좋아요. 우리 공격력이 비슷비슷해서 모르겠어요. 나 무기가 생겼어. 생겼어. 피했어. 와, 더 좋은 거요. 괜찮아요, 주황 다음 노랑. 빨주 노초. 이게 더 좋은 거요. 아주 스팅어가 더 좋은 거요. 용의 숨결. 잘한다는 실력 어디 갔냐면 여러분 잘 생각해보세요, 여러분. 내가 생각하기에서 레이저입니다. 레이저 파워. 레이저 파워. 다 능력이에요. 레이저 맞지? 레이저 파워. 레이저 파워. 레이저 파워. 45도. 둔다. 뚜릉다 뚜릉뚜다 뚜두두두두두두다. 가보겠습니다. 야, 진짜 제가 이제 장난 오예요. 한번 농장 해보겠습니다. 농장 아니라 여긴 그냥 패스해 주고요. 갑시다. 하면서 넘어가야지. 갑시다. 이상한 소리가 나는데 왠지 어디서 많이 진짜 죽을래? 아니 왜 이 소리가 나와? 하나의 비실기래. 야, 바꾼다. 의리. 이건 어떻게 죽느냐의 그런 건가? 와우. 뭐지? 죽은 거. 잠깐만, 구절자로 그냥 한 번 그냥 헤드샷을 달리겠습니다. 이거는 아마 이겠죠? 네. 머리가 없어요. 머리가 없어요. 얘도 그냥 스티커를 그냥 한 방에 날려버리고. 스티커가 왠지 이런데 이렇게 된 것 같아. 왠지 그런 것 같아. 왠지 기울어진 것 같아. 헐, 이거 하박이야. 뭘 불쌍하다. 알겠다. 고라이마스. 오늘은 여기서 끝내도록 하겠습니다. 그럼 버그 링크는 잘 해보시고 다음에서 보겠습니다. 바이.